안녕하세요. 언어와 콘텐츠의 김나영입니다. 오늘은 누가 또는 어떤 사람이 비방이나 네거티브를 하게 되며 그것이 왜 가장 나쁜 화법인지, 결국 누가 더 손해인지 한번 생각해 보고자 합니다. 여러분 주변의 사람들 중에는 항상 다른 사람의 흠을 꺼내 비방하기 좋아하는 사람이 적어도 1인 이상 반드시 있을 것입니다. 그런 사람을 보면서 여러분은 어떤 생각이 들던가요? 일단 뭐 저런 사람이 다 있지 싶다가도 가끔은 어쩐지 그 모습이 측은할 때가 있기도 하지요. 그 이유가 뭘까요? 아마도 그것은 그 사람의 열등감이 보이기 때문일 거예요. 자존감이 낮거나 패배의식을 감추려고 못나게 굴고 있구나 싶어 한심하다가도 한편 애처롭게 여기게 되곤 합니다. 그럼에도 조금도 거리낌 없이 막말을 사용해가며 비방을 일삼는 사람들은 어떻든 대개는 오히려 미움을 받는 것이 분명합니다. 특히나 요즘은 그런 사람들은 인심을 잃기 딱 좋은 세상이죠. 열등감을 빙자해서 남을 힘들게 하는 것조차 밉상으로 인식이 됩니다. 어찌됐든 남에게 민폐를 주는 사람은 응징받아 마땅하다고 여겨지는 세상이니까요. 그래서 친구들 사이에서 소외될 가능성이 있고 직장에서도 인기는 고사하고 신뢰를 잃게 되곤 합니다. 이것은 개개인의 일상에서뿐 아니라 이익을 추구하는 크고 작은 모든 집단 간에서도 마찬가지입니다. 그런데 언제나 지고 있는 쪽에서 네거티브 막말 비방에 대한 유혹이 더욱 큽니다. 그래서 그것을 덥석 물곤 하는데 그 결과는 거의 참패를 하게 되고 맙니다. 희한하게도 조급한 마음에 판단력이 흐려져서인지 아니면 애초에 그것의 역효과를 몰라서인지 끊임없이 네거티브 막말 비방을 하며 망조의 길로 들어서고 있으면서도 정작 자신들은 그 비극적 결말을 미처 알아채지 못하는 것 같습니다. 미국이나 국내의 선거를 봐도 알 수 있죠. 특히나 요즘의 선거에서는 자신에게 행복과 복지에 대한 기대감을 주는 후보자를 지지합니다. 그래서 비방하는 후보는 목적을 얻기는커녕 오히려 미움과 원성을 삽니다. 그런 것을 보면서 혹시 우리 자신이 그런 사람은 아닐까 돌아보게 되기도 할 텐데요. 만약 그렇다면 여러분은 아주 잘하고 계신 겁니다. 누구나 자신만의 열등감은 있다고 생각해요. 하지만 그렇다고 그것을 네거티브 막말 비방을 해서 굳이 속내를 훤히 드러낼 필요가 있을까요? 남을 비방하는 사람을 보면 그 사람의 열등감이 보이고 그럼에도 그 모습이 보기가 싫듯이 우리가 그것을 행할 때 속내를 들키고 미움을 얻을 수 있다는 것을 자주 상기한다면 적어도 살아가는 동안 크게 인심을 잃지 않겠죠. 언제나 그렇듯 여러분께 드리는 말씀이 실은 저 자신에게 가장 먼저 하고 싶은 것임을 고백하며 오늘도 여러분과 함께 행복 언어 레시피를 살짝 나누어 보았습니다. 경청해주신 여러분께 감사드립니다. 좋아요, 구독으로 응원해 주시기 바랍니다. 감사합니다.